ก็ว่าสิเป็นพ่อบ้านพ่อเรือนให้เมีย มื้อนี้ก็บ่ได้เป็นดอกทุกคน ฝนนี่มันตกลัดทางอะนะ เลิกงานมื้อนี้บอกเมียว่าเดี๋ยวกลับห้องสิเฮ็ดกับข้าวกับข้าวให้กินแซ่บๆ ว่าซั่นดอกว่า ฝนผัดตกลัดทาง ว่าสิไปซื้อกับข้าวอยู่ตลาดก็บ่ได้ไป บาดนี้ก็เลยได้พานางมาแวะกินก๋วยเตี๋ยวบุฟเฟ่ต์ ก็ตกแฮงเติบอยู่เด้ พู้นเสื้อนางจนเปียกเบิด มื้อใดตั้งใจสิเป็นพ่อบ้านพ่อเรือนที่ดีนี่ ก็มีแนวมาขัดมาขวางตลอด จักเป็นอิหยังดอก สงสัยฝนตกซาบ่ ว่าสิเป็นพ่อบ้านที่ดีให้เมีย คือสิบ่แม่นดอกดาว่า มื้อนี้หลังเลิกงานก็พานางมากินก๋วยเตี๋ยวบุฟเฟ่ต์นี่ล่ะ รอฝนเซา กินไปกินมาว่าแม่นมันสิเซา มันโลดบ่เซาเด้ทุกคน ตกแฮงขึ้นเรื่อย ตกแฮงขึ้นเรื่อย ก็เลยบอกนางว่า ห้วย ฟ้าวกินแหม ก่อนมันสิตกแฮงกว่านี้ แนมเบิ่งโลดบ่เป็นตาเซาเนาะ ฟ้าครึ้มเข้าครึ้มเข้า ก็ได้พานางตากฝนมาแค่นั้นตั๊ว บ่เซาจักเทื่อ เบิ่งติล่ะทุกคน โอ้ ตกแฮงเติบไปนี่ เปียกเบิด มาฮอดห้องไคแหน่อยู่ดอก มันเป็นเวลาหลังเลิกงานเนาะ เปียกก็สิได้ฟ้าวอาบน้ำอาบหยังออก นางเห็นน้ำฝนตก คิดฮอดสมัยเป็นเด็กน้อยเด้ อยากไปแล่นเล่นน้ำฝนว่าซั่น ก็เลยว่าไปเล่นติล่ะว่าซั่น ก็ห้าวเป็นพิเศษเด้ เวลาคนเฮาถืกฝนนี่ มาฮอดห้องว่าสิเฮ็ดนั่นเฮ็ดนี่ก็บ่เฮ็ดดอกทุกคน ถืกฝนเห็นหยังเปียกๆ แล้วมันขี้คร้านซั่นดอกว่า อุตส่าห์คิดว่ากลับมาสิเฮ็ดนั่นเฮ็ดนี่ วางแผนไว้อย่างดี ฝนมาตกใส่ ความหรูก็เสียไปเบิด ลอยปิวไปนำน้ำฝนเบิดนั่นล่ะ คือ ก็บ่ได้ว่าขี้คร้านดอกว่า กลับมาห้องก็ยังเฮ็ดนั่นเฮ็ดนี่อยู่ ก็ได้เฮ็ดผู้เดียวนั่นล่ะมื้อนี้ บอกนางไปหาอาบน้ำพักผ่อน เพิ่นเป็นประจำเดือนมื้อแรกอีกอะนะ ก็เลยมาเป็นพ่อบ้านที่ดีอยู่ เห็นว่าบ่ได้เฮ็ดกับข้าวให้เมียกิน ก็มาทำความสะอาดห้องอยู่ ทำความสะอาดห้องแล้ว ว่าฝนมันตกก็บ่ได้เฮ็ดนั่นเฮ็ดนี่แล้ว ก็มารีวิวสินค้า ผมก็หาเงินหลายทางแฮงนะครับ บ่ได้ว่าหาแต่ทางเดียว ก็แบบเฮ็ดเบิดทุกอย่างอะนะ อย่างใดที่ได้เงินถึงได้น้อยได้หลายก็ซ่างมัน ก็เฮ็ดไปเรื่อยๆ นั่นน่ะ มื้อนี้อาจสิได้รายได้มื้อละ 10 บาท 20 บาท มื้อหน้าอาจสิเป็นมื้อละ 200 300 ก็ได้ เฮ็ดไปเรื่อยๆ นั่นล่ะ บ่อายทำกิน บ่หมิ่นเงินน้อย บ่คอยวาสนา คำนี้เก็บไว้ในใจตลอด ก่อนนอนอาบน้ำแต่งตัวแล้วก็สิมากินยาพาราซะก่อนจัก 2 เม็ดนั่นล่ะ รู้สึกว่าสิเป็นไข้ ผมนี่เป็นคนแบบถืกฝนบ่ได้เลยเด้ ถืกฝนนี่รู้สึกสิเป็นไข้โลด อาจสิเป็นผู้ชายตัวใหญ่แข็งแรงเด้ แต่บ่ฮู้ว่าเป็นอิหยังคือกัน สงสัยภูมิต้านทานมันน้อยนะ ก่อนนอนมื้อนี้จัดพาราไปก่อน 2 เม็ด